혹시 이런 고민해보셨나요? 복잡한 냉장고 정리할 시간 없는 바쁜 일상? 당신의 주방을 바꿔줄 아이템 자동 롤링 계란 보관함입니다. 계란을 하나 꺼내면 다음 계란이 자동으로 또르르. 덕분에 언제나 신선한 계란부터 먹을 수 있죠? 냉장고에서 바로 꺼냈으니 정말 편리해요. 7cm의 슬림한 디자인으로 공간 절약은 물론 주방 인테리어 효과까지. 계란 30개 한 판을 한 번에 보관하는 넉넉함. 냉장고 문에 두어도 흔들림 없이 안정적이고 사용은 더욱 간편해집니다. 따뜻한 느낌의 베이지 깔끔한 화이트 어떤 주방에도 잘 어울려요. 이제 깔끔하고 스마트한 생활을 시작하세요.